بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު މި ކުރިމަތިލަނީ ބަރަކާތްތެރި ރަމަޟާން މަހެއްގެ ފަހު ދިހައަށް. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ބަރަކާތްތެރި ރަމަޟާން މަސް އެއްކޮށް ހޭދަކޮށްފަވަނީ މިއަހަރުގެ ރަމަޟާން މަހާ ތަފާތު ގޮތަކަށް އަޅުގަނޑުމެން ގޭތެރޭގަ ބަންދުވެ ތިބެގެން. އެހެންވީމަ މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ތަރާވީޙް ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުމާ، ރަމަޟާން މަހުގެ ފައިދާ ހެޔޮގޮތުގަ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ ގޮތް މިފަހަރުވެސް އަޅުގަނޑުމެން އެބަ ހަނދާނަށް ގެންނަން ޖެހޭ. އެހެން މިދަންނަވާލީ މިހާރު އަނެއްކާވެސް އަޅުގަނޑުމެން ތެރޭގަ މި ކޮރޯނާގެ ކަންކަން ބައެއް ރަށްރަށުގަ މި ގޯހަށް އިތުރަށް ގޯސްވަމުން ދިޔުމުގެ ސަބަބުން ބައެއް ރަށްރަށް އެއްކޮށް އަނެއްކާ ފުރަބަންދަށް އެބަދޭ. ހަމަ އެއާއެކުގަ ބައެއް ރަށްރަށުގެ އިތުރުން ވަރަށް ގިނަ ފަރާތްތަކެއް ވެސް ކަރަންޓީނުގަ އެކި އެކި ތަންތާނގަ މި ހަރަކާތްތެރި ނުވެ ބަންދުގަ އެބަ ތިބެން ޖެހޭ. އެހެންވީމަ މި ކަރަންޓީނުގަ ތިބޭ ހާލަތުގަ ވެސް އަދި ރަށްރަށުގަ ރަށު ބަންދުގަ ތިބެން ޖެހިއްޖެ ހާލަތެއްކަމުގަ ވެސް ރަމަޟާން މަހުގެ ދަރުމަޔާ ސަވާބު ހެޔޮގޮތުގަ ހޯދުމަށްޓަކާ އަދި ފަހު ދިހައިގެ ދަރުމަޔާ ސަވާބު ހެޔޮގޮތުގަ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަންތައްތައް އެބަޖެހޭ ހޯދަން. ކިހިނެއްތޯ އަޅުގަނޑުމެން ތަރާވީޙް ނަމާދު ކުރާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާނީ؟ ޝައްކެއް ނެތް ގޭގަވެސް ހަމަ އަޅުގަނޑުމެން ޖަމާޢަތް ހަދާގެން ވެސް ފިރިހެން ބޭފުޅުން އިމާމުވެ ތިއްބައިގެން ފަހަތްޕުޅުގަ އަންހެން ބޭފުޅުން ބައިތިއްބައިގެން ހަމަ ޖަމާޢަތުގަ ތަރާވީޙް ނަމާދު ކުރެވޭނެ. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުމާ، މި ހެޔޮފޯރުވުމާ، ޞަދަޤާތް ކުރުމަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. އެއީ ލާރި ޓްރާންސްފާ ކުރި ކަމުގަ ވިޔަސް، އަދި ތަކެތި ފޯރުކޮށްދިން ކަމުގަ ވިޔަސް، އަދި އާއިލާގެ އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިން ކަމުގަ ވިޔަސް، ހަމަ ވީހާވެސް ގިނައިން އަޅުގަނޑުމެން އެ ފުރުސަތުގެ ބޭނުން ހިފަންވީ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އާންމުކޮށް އަޅުގަނޑުމެން ބޭރުތެރެއަށް ނިކުމެ ހެލިފެލިވެ އުޅެން އޮންނަ، އުޅުމުގެ ފުރުސަތު އޮންނަ މި ދުވަސްތަކަކަށްވުރެ މިގޮތަށް ގޭގަ ތިބެން ޖެހުމުގެ ސަބަބުން މި ވަރަށް ބޮޑު އުނދަގުލެއް އަނެއްހެން އައިކަމުގަ ވިޔަސް، މި އަޅުކަމުގެ ވިސްނުމުން އަޅުގަނޑު ވިސްނާފިކަމުގަ ވާނަމަ، ހަގީގަތުގަ ވަރަށް މާ ގިނަ ވަގުތު އަޅުކަމަށް ހުސްވުމަށް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެއީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އިޢުތިކާފަށް ވެސް އެބަ މިސްކިތްތަކުގަ ތިއްބާ ބޭފުޅުން. ތިއްބާއިރުގަ އެއީ ހަމަ ދުނިޔަވީ ދިރިއުޅުމުން މީހާ އެކަހެރިވެލާ 10 ދުވަހު ﷲ ތަޢާލާ އަޅުކަން ކުރުމަށްޓަކާ ޚާލިޞްވެގެން ހަމަ ތިބޭ ތިބުމަކަށް މިސްކިތުގަ މި ތިބެނީވެސް. ދެން އަޅުގަނޑު ނުދަންނަވަން ކޮންމެހެން ގޭގަ އިޢުތިކާފު ކުރެވޭނެ. އެހެންނަމަވެސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ގޭ ތެރޭގަ މި އަޅުކަމަށް އަޅުގަނޑުމެން ވަގުތު ހަމަ ހުސްކުރެވިއްޖިއްޔާމު އަޅުގަނޑަށް ދެންނެވޭނީ އާންމުކޮށް މަގުމައްޗަށް ނިކުމެ އުޅޭ ހާލަތްތަކަށްވުރެ މާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އެ ފުރުސަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިދާނެ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ ކަރަންޓީނު ހުންނަ ބޭފުޅެއްކަމުގަ ވެސް އެ ވަގުތު ބޭކާރު ގޮތުގަ މިސާލަކަށް ޔޫޓިއުބަށް ވަދެ ފާޑު ފާޑުގެ ވިޔާނުދާ ވީޑިއޯތައް ބެލުމާ ނޫނިޔާ، ފޭސްބުކަށް ވަދެ ބޭކާރު ކަންތައްތައް ކުރުމާ އެކި އެކި ނޫސްތަކާ މިހެން ގޮސް މިދެންނެވި އަދި މި ބައެއް މި ނޫސްތަކާ އެއްޗިހި ނުބަލާހެކޭ ނޫން. އެހެން ނަމަވެސް އެ ވަގުތު ވަރަށް ބޮޑަށް މި ތަރުތީބު ކޮށްގެން ނުބެލެހެއްޓިއްޖާމަ ހަމަ 14 ދުވަހު ކަރަންޓީނު ހުއްޓަސް، 10 ދުވަހު ކަރަންޓީނު ހުއްޓަސް ހަމަ ބޭކާރު ގޮތުގަ އެ ދުވަސްތައް ދާނެ. އެހެންވީމަ އާއިލާ ދުރުގަ ވަކިން އެގޮތަށް ހުރުމުގެ ފުރުސަތު ލިބިއްޖެ މީހަކު ހަމަ ވަރަށް ބޮޑަށް އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިއްޕަވައިގެން މީ ހަމަ ޒިކުރު ކުރުމަށް، ޤުރުއާން ކިޔުމަށް، ނަމާދު ކުރުމަށް، މި ދަމު ނަމާދު ކުރުމަށް ލިބުނު ފުރުސަތެއްކަމުގަ ބަލައިގެން ހަމަ ވީހާވެސް ބޮޑަކަށް އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިއްޕެވުމަށް މަސައްކަތް ކުރައްވާށޭ. އަދި ގޭތެރޭގަ އާއިލާ އެއްކޮށް ބަންދުގަ ތިބެން ޖެހުން ކަމުގަ އިނަމަވެސް ހަމަ މުޅި އާއިލާ އެއްކޮށް ހެޔޮކަމުގަ ހޭދަކުރެވޭ ކަހަލަ މާހައުލެއް ގޭތެރޭގަ ޤާއިމް ކުރައްވާށޭ. އޭރުން ﷲ އިރާދަ ކުރެއްވިއްޔާ ހަމަ އެ ހުރިހާ ހާލަތެއްގަވެސް އަޅުގަނޑުމެން ވެގެން ދާނީ ލައިލަތުލް ޤަދްރި ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކަށް ވެގެން ދާނެ. ހަމަ ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަދި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އޮނަހިރި ރޭތަކުގަ ޚާއްޞަކޮށް ހެޔޮކަމުގަ ގަދައަޅާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް ވަޞިއްޔަތް ކުރަން. އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އޭގެ ކުރީގަ އެކަމަށް ވަޞިއްޔަތް ކުރަން. والسلام عليكم ورحمة الله وبركاته.